ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ้อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084-887-7586 094-357-5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ โสมสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081-601-6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโนโล ยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพ ต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042 432 240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082 105 6994 091 863 0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักใคร คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจ้างป่า อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แล้วแม่ตู้เตรียมพร้อมเรียบร้อยครับ ยามมื้อเช้าหนาวเย็นจ้อยๆ ครับ อากาศเปลี่ยนแปลงกันอยู่ตลอด ได้เสื้อกันหนาว ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่าการ์ดตก ป้องกัน PM 2.5 พร้อม ป้องกัน PM 2.5 พร้อม แล้วก็ป้องกันโรคภัยไข้เจ็บต่างๆ ครับ จักโรคหยังเป็นโรคหยังพี่น้อง ซึ่งมันหลายคักแต่ละมื้อ เป็นตาย้านครับ เพราะฉะนั้นดูแลสุขภาพร่างกายเจ้าของ อย่าประมาทชีวิตและทรัพย์สินก็แล้วกัน หอบเอาข่าว ข่าวเท้าหอนสอนใจได้ขาถูกเทก ย่างโปกเปกโปกเปกข้ามท่งกุนกุนมาครับ ท่ามกลางอุณหภูมิเช้ามื้อนี้ 17 องศาครับ 17 องศาเซลเซียส โอกาสฝนตกริมมาลอกปอกแปกประมาณ 10 เปอร์เซ็นต์ มีเมฆเป็นส่วนมาก นี่คือสภาพดินฟ้าอากาศทางศรีเชียงใหม่ แล้วก็พี่น้องทางเวียงจันทน์เหลียวเห็นกันครับ ศรีเชียงใหม่เวียงจันทน์บ้านใกล้กัน ไปพุ้นกินปลามาพี้กินข้าวครับ ตุ่มโฮมฮักแพงแบ่งปันฟังนำกัน 96.5 ตลอด อุณหภูมิท่อกันทุกอย่างทุกแนวคือกัน ศรีเชียงใหม่ เวียงจันทน์ครับ เอาละครับ เป็นจั่งใดก็อย่า ก็ตามสภาพดินฟ้าอากาศ เวียงจันทน์ ศรีเชียงใหม่ ท่อกัน ลูกคือหลานก็ฟ้าวมานั่งเว้านั่งจา ทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม รายงานโตอย่างเป็นทางการ มาพร้อมกับกาโนป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย พี่น้องกล่องเปล่ากระเป๋าเก็บไว้เด้อ สามก๊กดาบ 500 แบบแคปซูลกินง่ายของเวชภัณฑ์ยาเก็บไว้ จะได้มีประโยชน์ครับ มีประโยชน์กับพี่กับน้องคนใช้เวชภัณฑ์ยากาโนป๊อกซอฟตี้ จำกัด ทุกร้านขายยาทางเวียงจันทน์มีขาย ฝากพี่น้องไว้ แต่ว่าคันอยากได้ยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจ เพื่อสุขภาพ คอกาแฟ คนกินกาแฟ ดื่มกาแฟดอกเตอร์เจ แต่ว่ายาสีฟันหมอจุฬาสูตรดั้งเดิม สูตรเอ็กต้า สองสูตร กาแฟดอกเตอร์เจ ศูนย์ใหญ่ อยู่ร้านขายยาใสสะอาด ตลาดแลงหนองด้วง พ่อค้าแม่ขายทุกร้านค้าร้านขายครับ มีจำหน่ายขายกัน ไปเอามาจำหน่ายขายกันอยู่ร้านขายยาใสสะอาด เว้าแค่นี้พี่น้องฮู้จักดีปานหยัง ราคาทองคำพี่น้องทะลุ 80,000 กว่าละ แพงโพดแพงเหลือพี่น้องเอ้ย แพงคักแพงแน่ 80,000 กว่าบาทครับ นี่คือทองมื้อวานนี้ แล้วก็เช้ามื้อนี้ก็ยัง 80,000 กว่า จะลดหรือว่าจะเพิ่ม จะเติม จะสูงกว่านี้ เจ้าต้องติดตามราคาทองต่อไปครับ แต่ว่านักวิเคราะห์นักวิจัยผู้ฮู้บอกว่า คันยามลงก็ลงอย่างหนักเด้อ ให้ระมัดระวังสำหรับคนค้าทองเล่นทองครับ ค้าทองเล่นทอง ฟ้าวซื้อฟ้าวขาย มีเงินไปซื้อทองมาขายครับ ซื้อทองมาขายนี่เพิ่นว่า นักวิเคราะห์ว่าจั่งซั้น แต่ว่ามื้อวานทะลุขึ้นไป โอ้ย 80,000 กว่า เกิดมาก็เพิ่งเคยเห็นพี่น้องเอ้ย ทองราคา 80,000 กว่า 1 บาท เอาละครับ จะแพงจะถูกปานใดก็อย่า แพงปานใดก็ตาม ผู้เป็นพ่อเฒ่าแม่เฒ่าดีใจกำลังจะได้ลูกเขย นี่ครับ เตรียมไปซื้อทองซื้อคำแล้ว พ่อปู่แม่ย่าดีใจคักจะได้ลูกใภ้ ลูกใภ้ครับ มาเลี้ยงพ่อเลี้ยงแม่ มาเลี้ยงปู่เลี้ยงย่า เตรียมทองเส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ แหวนเพชรพร้อมอีกต่างหากบ่เด้ ไปเอาอยู่ไสครับ แพงปานใดก็ตามเตรียมพร้อม ไปเอาอยู่นี่สบายใจครับ ร้านขายคำเก่าแก่ ร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวง พี่น้องเวียงจันทน์ ฮู้จักดีปานหยัง ผู้ใดกำลังไหลกันไปใช้บริการ ร้านขายคำแม่กองแพงคำผิว ลูกใภ้ก็ถืกใจ คันว่าคำมาจากร้านขายคำแม่กองแพงคำผิว ลูกเขยก็ถืกใจ ย้อนพ่อเฒ่าเตรียมพร้อมไว้ เอาลูกเขย นี่คือลูกเขยกับลูกใภ้ครับ ฝากพี่น้องไว้ ร้านขายคำแม่กองแพงคำผิว ซื้อทองไปมัดแขนเอาลูกใภ้ ซื้อทองไปมัดแขนเอาลูกเขยครับ อยากได้ทองเรียบร้อย น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง สำหรับร้านขายลาบขายก้อย ร้านตำฮุ่ง แม้กระทั่งงานดองงานแต่งงานบุญงานบวชทางเวียงจันทน์ อยากได้น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ไปตำฮุ่งสู่แขกกิน เฮ็ดน้ำข้าวปุ้น เฮ็ดน้ำขนมจีน เฮ็ดน้ำสารพัด เฮ็ดป่นเฮ็ดแจ่วหยังก็ตามล่ะครับ เฮ็ดลาบเฮ็ดก้อยหยังก็ตาม น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ขอไปเป็นเจ้าภาพร่วมงานดองงานแต่งพี่น้อง แขกไปไทมาจะถืกใจปานหยัง เอาละครับ โทรศัพท์สอบถามถามหา งานดองงานแต่งทางเวียงจันทน์งานใหญ่อยู่แล้ว มาตรฐานอยู่แล้วครับ โทรศัพท์เบอร์นี้โลด จะได้น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ไปร่วมงานไปเป็นเจ้าภาพนำครับ 55202820 55202820 ทางเวียงจันทน์ ข้ามมาทางศรีเชียงใหม่ มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี วันศุกร์มื้อนี้เปิดคลินิกตามปกติ ภาคเช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง หลวงพี่หลวงพ่อไปใช้บริการก็ได้รักษาฟรี คุณหมอดอดถวายการรักษาฟรีทุกวันศีลน้อย 8 ค่ำ 15 ค่ำ อยู่คลินิกนายแพทย์จามิกรครับ พี่น้องทางฝั่งไทย พี่น้องทางเวียงจันทน์ บอกหลวงพี่หลวงพ่อได้ รักษาฟรีครับ 8 ค่ำ 15 ค่ำ ทุกวันศีลน้อย วันศีลใหญ่ เว้าแค่นี้พี่น้องฮู้จักดีปานหยัง มรรคทายกวัดไปบอกหลวงพี่หลวงพ่อ ผู้ใหญ่บ้านกำนันไปบอก เจ้าอาวาสวัดอยู่แต่ละวัดแต่ละวัดจะได้บอก อยากรักษาฟรี อยากดูแลฟรี ต้องมาวันศีลน้อย 8 ค่ำ 15 ค่ำ ยกเว้นสองโรค ความดันกับเบาหวานครับ แต่ว่าหลานน้อยไข้ พ่อแม่เป็นไข้ เช้ามื้อนี้ไปหาคุณหมอดอดได้ โทรศัพท์จองคิวสอบถามปรึกษา เบอร์เก่าเบอร์เดิม 083 676 9581 083 676 9581 ออกจากคลินิกนายแพทย์จามิกร หันเนื้อไปลาบไปก้อยงานบุญงานบวช โดยเฉพาะบุญพระเวสบุญเดือน 4 เตรียมเนื้อสดๆ หมู่สิมาเยี่ยมมายาม เสี่ยวจะมาหา ลาบก้อยซุมกับเสี่ยว กินกับเสี่ยว นี่ครับ เป็นจั่งซั้น ทางบ้านดอนกอ บ้านโนนสวรรค์ กำลังจะมีบุญใหญ่ มีมวยพร้อมยามมื้อคืน อย่าลืม 14 กุมภา วันวาเลนไทน์พอดี มาเอาเนื้ออยู่ไสครับ อู๊ดเนื้อสดทางโค้งบ้านวัดพร้าว โทรจองไว้ล่วงหน้าโลด สิเอาหลายปานใด เอา 5 กิโล 10 กิโล 20 กิโล 100 กิโลก็ว่าไป เตรียมรับแขก เตรียมรับเสี่ยว เตรียมรับพี่น้อง มากินข้าวยามมื้อแลงเบิ่งมวยครับ 14 กุมภา อยู่ทางสำนักสงฆ์ดอนกอโนนสวรรค์ หลังโรงเรียนดอนกอ อยากได้เนื้อ เตรียมโทรศัพท์หาเสี่ยวอู๊ดเนื้อสดไว้ สิเอาหลายปานใดครับ เสี่ยวอู๊ดจะได้ไปส่งฮอดเฮือนฮอดบ้าน ทางบ้านดอนกอ บ้านโนนสวรรค์ งานบุญผะเหวด บุญประจำปีแต่ละวัดเตรียมพร้อม อยากได้เนื้อสดๆ งานดองงานแต่ง อยากได้เนื้อสดๆ ไปอู๊ดเนื้อสดทางโค้งวัดพร้าว เสี่ยวอู๊ดใจเกินล้านคูณ 2 กิโลละ 200 บาทเท่านั้น ด่วนก็แล้วกันครับ จากทางออกจากอู๊ดเนื้อสด อยากได้หนังไปฉายงานบุญประจำปีบุญผะเหวด ราคาถูกๆ ในพื้นที่ศรีเชียงใหม่ ท่าบ่อโพธิ์ตากเพียง 3,500 บาท ต้องแอร์ภาพยนตร์บ้านห้วยทราย เถ้าแก่แอร์เฮา พี่น้องไปใช้บริการกันได้ แอร์ภาพยนตร์บ้านห้วยทรายครับ ซอดแจ้งจ่างป่าง 3,500 บาท ประหยัดเงิน ประหยัดเงินไว้พัฒนาวัด ไว้ค่าน้ำค่าไฟวัดหลายหมื่นบาท จ่ายเพียง 3,500 บาท ก็แล้วบุญผะเหวด บุญประจำปีได้คือกัน บ่มีปัญหาครับ บางวัดจัดงานประจำปี จ่ายค่าหมอลำไป 200,000 สมมุติ จ่ายค่าหมอลำซิ่งยามเวียนไป 50,000 จ่ายค่านั่นค่านี่ ผลท้ายบุญผะเหวดปีนี้เท่าใด เหลืออยู่ 5 บาทนะ ว่าซั่น เหลืออยู่ 500 เหลืออยู่ 600 โอ้ย จะมันคัก เฮ็ดบุญครับ เหลือเท่าใด เหลือเงินเข้าวัด 500 บาท ก็เลยมอบให้หลวงพ่อแล้วล่ะ เพิ่นว่า จั่งซี้ก็มีคือกัน เอา เพราะฉะนั้นก็ลองพิจารณาเบิ่ง ประหยัดค่าใช้จ่ายครับ แล้วบุญผะเหวดได้คือกัน เอาหนังไปฉายซอดแจ้งจ่างป่าง เพียง 3,500 บาท ต้องแอร์ภาพยนตร์บ้านห้วยทราย ออกจากแอร์ภาพยนตร์บ้านห้วยทราย เดินทางต่อครับ ลูกหลานจบ ม.3 ปีนี้กำลังจะสอบปลายภาค จบ ม.3 จบ ม.6 เรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย กู้เงินยืมเรียนได้ ไปวิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ กับดอกเตอร์คำนึง ดอกเตอร์ราชนี รับประกันคุณภาพ รับบ่อั้น ย้ายมาจากหม่องอื่นก็ได้คือกัน พี่น้องเวียงจันทน์ ลูกหลานจบ ม.7 มาเรียนต่อ ปวส. ต่างประเทศใกล้บ้าน พ่อแม่มาเยี่ยมมายามครับ กินข้าวแลงทางท่าบ่อศรีเชียงใหม่ซะก่อน ค่อยเดินทางกลับเวียงจันทน์ก็ยังทัน นี่คือได้มา ปวส. เรียนต่อระดับปริญญาตรี โท เอก ได้คือกัน ได้ความรู้พร้อม จบไปอาจจะเป็นเถ้าแก่ใหญ่ ตั้งบริษัทขายปลีกขายส่ง ตั้งดูแลกิจการงานสร้าง ดูแลกิจการเป็นผู้จัดการโรงหลอกโรงแรมหยังก็ว่ากันไป เจ้าของสำนักการบัญชีก็ว่าไป นี่การค้าการขาย โอ้ หลายอย่างหลายแนวพี่น้อง ในโลกยุคปัจจุบัน ขอให้คำว่าขยัน ความยากจนย่อมไม่มีในหมู่คนขยัน ถ้าจบจากวิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ ดอกเตอร์คำนึงจัดหนักจัดเต็ม รับประกันคุณภาพ ฟ้าวไปสมัครด่วนก็แล้วกัน จบมาปีกายปีก่อนได้เบิดพี่น้อง คำว่าเรียนหนังสือไม่มีคำว่าสายเกินไปสำหรับการเรียน ท่ามกลางอุณหภูมิเช้ามื้อนี้เปรียบเทียบบ้านเฮาศรีเชียงใหม่ 17 เวียงจันทน์เท่าใดครับ เวียงจันทน์ก็ 17 องศาคือกัน ท่อกันทุกอย่างทุกแนว ปานบ้านติดกัน ปานบ้านใกล้กันอยู่แล้ว เหลียวเห็นกันครับ 17 องศา เวียงจันทน์ ศรีเชียงใหม่ ไปเบิ่งทางผาตากเสือครับ ผาตากเสือเดี๋ยวนี้ 18 ยอดภูผาตากเสือ 18 องศาครับ จักหนาวจักฮ้อนพี่น้อง ภาคพื้นดิน 17 เวียงจันทน์ก็ 17 แต่ว่าผาตากเสือ 18 ไปเบิ่งทางภูเรือ ยอดภูเรือครับ ไปเบิ่งทางภูเรือจังหวัดเลย หม่องเทอร์โมมิเตอร์ใหญ่ หนาวตามนัดอยู่แล้ว ภูเรือยกให้เพิ่น ความหนาวความเย็น 13 ยอดภูผาตากเสือ 18 ภูเรือ 13 ภาคพื้นดิน 17 เวียงจันทน์ 17 ไปเบิ่งทางญี่ปุ่นจักหน่อยครับ ญี่ปุ่นเป็นจั่งใด ญี่ปุ่นถืกใจ ถืกใจท่านกำนันเพิก อ๋อ กำนันเพิกมื้อวานเวียกขนาด มื้อวานลาวไปเป็นทีมงานกู้ภัยที่กำนันเพิก ท่านกำนันเพิกไปทีมงานกู้ภัย หัวหน้าสุริยาพร้อมบ่หรือจั่งใด มื้อวานไปกู้ภัยครับ ท่านกำนันเพิกเวียกหลาย กิจการงานสร้าง ก็เลยบ่ได้ไปญี่ปุ่น ผู้ใหญ่วิชัยบ่ได้ไป ผู้ใหญ่ตุ๊บ่ได้ไป ผู้ใหญ่ใสบ่ได้ไปญี่ปุ่น ให้นายช่างทศลาวไปผู้เดียวซะ ลาวมักญี่ปุ่นครับ 2 องศาเซลเซียส 8 โมงกว่าแดดจัด 2 องศา จักหนาวจักฮ้อน ก็ลองพิจารณาเบิ่งก็แล้วกัน ตะวันตาเล่ โอ้ย ภาษาสำนานญี่ปุ่น 2 องศา ซาอุ ห้วย ฮ้อนปานใดผมก็อยู่ได้ มาตั้ง 20 กว่าปีแล้ว เพิ่นยังว่า ตาเล่บ้านดอนกอครับ ประมาณนั้นเด้ ทางญี่ปุ่น 2 องศา ข้ามไปเบิ่งทางสวิตเซอร์แลนด์ครับ สวิตเซอร์แลนด์เดี๋ยวนี้กำลังจะฮอดตี 1 ครับ ทางสวิตกำลังจะฮอดตี 1 จักหนาวจักฮ้อนพี่น้อง ยังบ่ฮอดตี 1 ครับ พี่น้องทางสวิตกำลังนอนหลับฝันหวานอยู่ เดี๋ยวนี้อุณหภูมิทางสวิตเซอร์แลนด์ ท่าน ผอ. เชษฐ์ กันณรงค์ บ่ไหว บ่ไหว ยอมแพ้ นอนเฝ้าสวนปาล์มบ้านกองนางดีกว่า ผู้ใหญ่ม่วนบ้านฝางก็นอนเฝ้าสวนปาล์มดีกว่า ไปบ่ไหวครับ 1 องศาเซลเซียส นี่คือทางสวิตเซอร์แลนด์ มีเมฆบางส่วน 1 องศาครับ จักหนาวจักฮ้อน 1 องศาก็ลองพิจารณาเบิ่งกันแล้วกัน เอามาเว้าสู่กันฟังประจำเช้าวันที่ 30 เดือนมกราคม พุทธศักราช 2569 ตรงกับวันศุกร์ขึ้น 12 ค่ำ เดือน 3 ปีมะเส็ง ตำรับตำราพ่อแม่ครูบาอาจารย์ มื้อนี้เป็นวันธงชัย วันอธิบดีครับ ฤกษ์ดี เปิดสถานบันเทิง เปิดร้านคาราโอเกะ เปิดผับ เปิดบาร์ เปิดไนท์พลาซ่า ดีปานหยัง เปิดการท่องเที่ยวดี เปิดบ่อนการพนันดี เปิดธนาคาร เปิดโรงรับจำนองจำนำดี ยิ่งนักแล มื้ออื่น มื้อสุดท้าย มื้อสิ้นเดือน เดือนมกราคมกำลังจะผ่านไปครับ 31 มกรา พี่น้องอยากเปิดปั๊มน้ำมันดี ปั๊มน้อยปั๊มใหญ่ เปิดอู่ซ่อมรถซ่อมสี เปิดร้านล้างรถ ร้านซ่อมเครื่องยนต์กลไก เปิดอุปกรณ์การก่อสร้าง ร้านเครื่องก่อสร้าง ขายเครื่องก่อสร้าง ดับเบิลดี ดียิ่งนักแล นั่นคือมื้ออื่น วันเสาร์ แต่ว่ามื้อนี้วันศุกร์ เปิดธนาคาร เปิดร้านจำนองจำนำ เปิดบ่อนคาสิโนกซิโนดี เปิดร้านคาราโอเกะ เปิดผับ เปิดบาร์ เปิดไนท์พลาซ่าดี เปิดธุรกิจการท่องเที่ยว เฮ็ดทัวร์ดีปานหยัง มื้อนี้ นี่คือมื้อนี้ครับ มื้ออื่นเป็นจั่งซั้น มื้อนี้เป็นจั่งซี้ ก็ลองพิจารณาเบิ่ง ตำรับตำรา ฤกษ์งามยามดี พ่อแม่ครูบาอาจารย์เพิ่นเขียนไว้บันทึกไว้ว่าจั่งซั้น ก็ลองพิจารณา ไม่เชื่ออย่าลบหลู่ หรือว่าเจ้าฤกษ์สะดวกก็แล้วแต่ตามอัธยาศัย ไม่ผิดกฎหมายครับ แต่ว่าหลานชายหลานสาวคลอดมามื้อคืน ลืมตาเบิ่งโลกมื้อคืนพี่น้องเอ้ย ขอแสดงความดีใจนำ ได้หลานชายหลานสาว ผู้พ่อตู้แม่ตู้ก็ดีใจ พ่อปู่แม่ย่าก็ดีใจ ข้อยได้หลานชายคือเจ้าเลยเด้อ ข้อยได้หลานสาวคือเจ้าเลยเด้อ เพิ่นว่า คุยใส่กันเด้ คันยามไปวัด ไปตักบาตร ลูกสาวเราเป็นจั่งใด เพิ่น โอ้ย ลูกสาวข้อยได้หลานแล้ว เพิ่นว่า ข้อยได้หลานนำหมู่แล้ว เพิ่นคุยใส่หมู่หั่นนะ ประมาณนั้น เอา ขอแสดงความดีใจนำก็แล้วกัน แต่ว่าคลอดมามื้อคืนครับ อยู่โรงพยาบาลเดี๋ยวนี้ เดี๋ยวนี้โรงพยาบาลอยู่โรงหมอครับ อยู่หม่องใดก็อย่า เกิดอยู่ไสก็ตาม นี่คือดวงวาสนาบักคำน้อย หลานชายหลานสาว สำหรับท้าวเฮืองท้าวหมอน เงียบๆ ท้าวเฮืองท้าวหมอน ตลาดสวนมอน อย่าฟ้าวคุย ยังบ่ได้หลานนำหมู่ ใจเย็นๆ จักหน่อย มื้อคืนยังบ่ได้หลาน ท้าวเฮืองท้าวหมอนเฮา อย่าฟ้าวคุย อย่าฟ้าวคุยครับ นี่ฟังรายการไปพร้อม เอากาแฟดอกเตอร์เจไปนำ เงียบๆ จักหน่อย สำหรับอาจารย์พินโย กระดานดำขึ้นมา ดินสอหินขึ้นมาครับ มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ สำหรับพี่น้องได้หลานชายดวงวาสนาบักคำน้อยครับ เอาไปเปิดเบิ่งจักหน่อย ได้จักจอมแล้วนะ บักคำน้อยเฮา มีสองจอมสามจอมบ่ จอมอยู่หัว ผมดำปี๊ด ปาดโธ่ แก้มแดงจ้อยว้อย เป็นตาฮักขนาด ใหญ่ขึ้นมาบักคำน้อยครับ เป็นคนเจ้าชู้ สองคำแรก เจ้าชู้ขนาด มีจักจอม ไปนับเบิ่ง มักม่วน มักเว้า มักคุย ซื่อสัตย์ใจบุญ มีสติปัญญาดี กระฉับกระเฉงว่องไวครับ มีวิชาการต่างๆ ใฝ่สูง รู้จักเก็บออม มีหน้าที่การงานดี มักเฮ็ดอิหยังตามใจเจ้าของ นี่คือดวงวาสนาบักคำน้อย อายุหลายขึ้นจะเป็นคนดี มีทรัพย์มากยิ่งนักแล แต่ว่าสองคำแรกเจ้าชู้ประตูดินครับ ปานเอี่ยนเป็นเอี่ยนพี่น้อง เอี่ยน เจ้าชู้ประตูดินเป็นเอี่ยนตัวนี้ บักคำน้อยเฮา ปาดโธ่ พ่อกับแม่ยิ้มเปื่อยยิ้มเปื่อย มาสั่งว่าซะเนาะเพิ่นว่า จั่งซี้ก็มีคือกัน เอา ขอแสดงความดีใจนำ คือดวงวาสนาบักคำน้อยครับ สำหรับพี่น้องบ้านเฮาเจ้าข้อยได้หลานสาว ได้หลานสาว ได้อีนางน้อยครับ ใหญ่ขึ้นมานี่ โอ้ พี่น้องเอ้ย คุณตาจ๋า คุณยายจ๋าละ นี่ครับ ใหญ่ขึ้นมาเสียงเจ้ยแจ้ว หลานสาว เป็นตาฮัก แล่นนำก้นยาบๆ สามใบเถาปาน ผอ. ยาวครับ เอา ขอแสดงความดีใจคนได้หลานสาวมื้อนี้ คนได้หลานสาวมื้อนี้ครับ ดวงวาสนาของอีนางน้อย หลานสาว ใหญ่ขึ้นมาเป็นคนสวยคนงาม รูปร่างหน้าตาดี เฉลียวฉลาด จิตใจอ่อนไหว อ่อนหวานอ่อนโยน มีเสน่ห์ต่อเพศตรงข้าม ผู้ชายเห็นผู้ชายมัก ผู้หญิงนำกันเห็นก็ยังมัก รสนิยมแปลกๆ สงบเสงี่ยม มักชีวิตสันโดษ มักวิชาการ มีคนให้ความเมตตา มักเฮ็ดงานอิสระ งานด้านการเงิน การธนาคารครับ บริษัทห้างร้านต่างๆ นักร้อง นักแสดง งานวรรณกรรม วรรณศิลป์ งานรื่นเริงบันเทิงใจ อนาคตหลานสาวผู้นี้มีความเจริญรุ่งเรืองดียิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายครับ ที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กันโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข้อยที่เกิดวันศุกร์ ผู้ใดเกิดวันศุกร์ ยกมือขึ้นจักหน่อย โอ้ ทราบลาบ คนเกิดวันศุกร์หลายคักพี่น้องเอ้ย ผู้ใหญ่วิชัยบ้านโคกหนองแวงนี่คือคนเกิดวันศุกร์โตจริงโตแท้ แน่นอน ผู้ใหญ่วิชัยยกมือไว้ พี่น้องบ้านโคกหนองแวงร้องเพลงแฮปปี้เบิร์ธเดย์ให้ผู้ใหญ่วิชัยจักหน่อย เราจะไปเอาอูฐเนื้อสด เอาเนื้อสดๆ จากอูฐมาเลี้ยงเบิดหมู่บ้านบ่นี้หรือจั่งใด เพราะว่าวันคล้ายวันเกิดเรา เราเกิดวันศุกร์ ท้าวหมอน ตลาดสวนมอนพร้อม ท้าวเฮืองร้องเพลงดังให้ท้าวหมอนครับ แฮปปี้เบิร์ธเดย์ทูยู วันคล้ายวันเกิดท้าวหมอน นอกจากนั้น คนเกิดวันศุกร์ ท่านรองประธานหัวหน้าสมพรสายใต้ ไอ้เสียงหมอกก็เกิดวันศุกร์ทางกรุงเทพฯ ไอ้เสียงขอดทางพระพุทธบาทก็เกิดวันศุกร์ ท่านรองนายก รองสัง รองนายกเทศมนตรี เทศบาลตำบลศรีเชียงใหม่ก็เกิดวันศุกร์ มีแต่คนเกิดวันศุกร์อ้อยต้อยบัดเนี่ย อ้าว ผู้ใหญ่ตุ๊เกิดมื้อใดเนาะ ผู้ใหญ่ตุ๊เฮานี่เนาะ ผู้ใหญ่ตุ๊เกิดมื้อใด ผู้ใหญ่วิชัยเราฮู้จักดีปานหยังล่ะ คนเกิดวันศุกร์มื้อนี้ครับ ดวงวาสนาหลายคักหลายแน่ สิบ่ได้จัดงานวันเกิดซุมกันบ่ ไปเอาเนื้ออยู่อูฐเนื้อสด เพราะว่าหลายซะเหลือเกิน คนเกิดวันศุกร์มื้อเดียวกัน จะได้ประหยัดค่าใช้จ่ายครับ เอาละครับ ดวงวาสนาคนเกิดวันศุกร์มื้อนี้ ท่านรองสังตั้งใจฟังจักหน่อย เพราะว่า 8 โมงครึ่งจะมีการประชุมเกี่ยวกับการท่องเที่ยว อยู่ทางเทศบาลตำบลศรีเชียงใหม่ครับ ลูกขลาบ่ได้ไปติดประชุมทางหนองคายครับ มื้อนี้ก็ได้ประชุมคักประชุมแน่พี่น้อง เมื่อวานก็เบิดมื้อครับ เอาละครับ ดวงวาสนาคนเกิดวันศุกร์มื้อนี้จะได้พ้อ จะได้พบปะสังสรรค์กับผู้คนมากมาย แม่นถืกปานหยัง แม่นบ่ท่านรองสัง พี่น้องจะไปประชุม 40 50 คนมื้อนี้ มื้อเนี่ยอยู่เทศบาล จะได้พบปะสังสรรค์กับผู้คนมากมายครับ เป็นที่ไว้วางใจของผู้หลักผู้ใหญ่ และก็เพื่อนร่วมงาน มีเรื่องบางอย่างที่ต้องปิดบังซ่อนเร้น แม่นหยังล่ะบัด เฮ็ดให้เกิดความอึดอัดใจบ่แม่นน้อย การงานคล่องโต กิจการดีขึ้น ศัตรูกลับกลายเป็นมิตร ผู้ใดเคยเป็นศัตรูจะเป็นมิตรคนเกิดวันศุกร์เบิดซุคน ฮักแพงกลับมาฮักแพงคือเก่า ผู้ใดเป็นศัตรูกลับกลายมาเป็นมิตร ได้ปรับปรุงตกแต่งที่อยู่อาศัยให้ดูดี มีความสะดวกสบายขึ้น เบิ่งสดใสร่าเริง จะได้รับของฝากของขวัญยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันศุกร์ อาจารย์พินโยบอกไว้ ลูกเขยหล้าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ปอก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊อก ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ ทุกร้านค้า ทุกร้านขายยามีขาย บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางนครหลวงเวียงจันทน์ คลินิกนายแพทย์จามิกร คุณหมอดอนเจดีย์ มื้อนี้วันศุกร์ เปิดทั้งภาคเช้า ภาคยามมื้อแลงครับ เบอร์จองคิวได้ 0836769581 วันนี้ในอดีตย้อนไป พาพี่น้องย้อนไป 30 มกราคม ปีพุทธศักราช 2449 แต่เฮาเจ้าข่อยยังเป็นลมเป็นแล้ง ยังบ่เกิดจักคน หนุ่มน้อยกระดันดำมาศอก จักรพันธ์ข้าเขาก็ยังบ่เกิดคือกัน ผู้ใหญ่ม่วนบ้านฝางเกิดผู้เดียวครับ 2449 พุทธศักราช 30 มกรา ปีนั้นสมัยนั้น พาพี่น้องย้อนยุคจักหน่อย วันนั้นในอดีต ในหลวงรัชกาลที่ 5 ครับ ในหลวงรัชกาลที่ 5 ทรงพระกรุณาโปรดเกล้า ให้บริษัทสมัยนั้นครับ แบงก์สยามกัมมาจลจำกัด ให้บริษัทแบงก์สยามกัมมาจลจำกัด ประกอบธุรกิจธนาคารพาณิชย์ 30 มกราคม 2449 ครับ บริษัทนี้ครับ แบงก์สยามกัมมาจลจำกัด ประกอบธุรกิจธนาคารพาณิชย์ได้อย่างเป็นทางการ หม่องแรกของประเทศไทย นับเป็นธนาคารแห่งแรก หม่องแรก ธนาคารแรกของประเทศไทย เกิดขึ้นในประเทศสยามนี่แหละครับ ณ วันนี้ปัจจุบันนี้ เป็นความรู้ นักเรียนนักศึกษาจำไว้จักหน่อย แบงก์สยามกัมมาจล เป็นธนาคารแห่งแรกของประเทศไทย เดี๋ยวนี้ชื่อหยังครับ ธนาคารไทยพาณิชย์พี่น้อง ไทยพาณิชย์ ไทยพาณิชย์ สีม่วงนั่นแหละครับ สัญลักษณ์คือสีม่วง ไทยพาณิชย์ เป็นธนาคารแห่งแรก เทื่อแรกของประเทศไทยครับ ธนาคารไทยพาณิชย์ก็คือปัจจุบัน ตั้งแต่ก่อน แบงก์สยาม บริษัทแบงก์สยามกัมมาจลจำกัด ประกอบธุรกิจเป็นธนาคารอย่างเป็นทางการ ณ วันนี้ชื่อว่าธนาคารไทยพาณิชย์ พี่น้องฮู้จักดีปานหยัง ไทยพาณิชย์ เอามาเว้าสู่กันฟังครับ วันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบัน พี่น้องมีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ท่านกำนันผึกกินข้าวแซ่บนอนหลับบ่น้อ ท่านกำนันผึกเฮานี่เนาะ สงสัยกินข้าวแซ่บนอนหลับอยู่ เพิ่นได้ไปแถวริมฝั่งโขงเมื่อวานนี่ เป็นข่าวใหญ่ครับ เป็นข่าวใหญ่ เดี๋ยวจะเว้าสู่ฟังในช่วงต่อไป ท่านกำนันผึกลาวไปเฮ็ดอิหยังเมื่อวานนี้ อยู่แถวริมฝั่งโขงอะ พร้อมกับทีมงานกู้ภัยพร้อมอีกต่างหาก ประมาณนั้นครับ แต่ว่าคันมีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี 081 601 6232 ครับ 081 601 6232 ทางหนองบึงน้อยจิตอาสาครับ กำลังเปิดดังๆ เต็มท้องไฮ่ท้องนา ทางหนองบึงน้อยเฮา อยู่ดีมีแฮงบ่น้อ ทางหนองบึงน้อย ท่านผู้ใหญ่ใสคือสิเซาเมื่อยละ ผู้ใหญ่ใสเซาเมื่อย ผู้ใหญ่โตเซาเมื่อย ท่านกำนันผึกยังบ่เซาเมื่อย นอกจากนั้นทางอำเภอทบครับ แถวบ้านเทวี ดอนขม บ้านเดื่อ บ้านดงหวาย หม่องขายไม้เก่า พี่น้องทางอำเภอบ้านผือ น้ำโสม นายูง ทางผาตั้ง ดงตอง ห้วยไซงัว ทางเทศบาลตำบลสังคมครับ พี่น้องในเขตเทศบาลฟังก็ได้ พี่น้องทางอำเภอเมืองหนองคายพู้น ทางตลาด ทางหาดคำครับ ตำบลหาดคำ ทางวัดธาตุ ฟังรายการเอิ้นให้ลุกปลุกให้ตื่นตลอด ขอบบุญขอบคุณหลายๆ แถวท่าเสด็จพร้อม พี่น้องทางตำบลหาดคำก็โทรศัพท์มาเว้าสู่กันฟังรายงานตลอด ช่วงนี้กำลังเข้มข้น นำสภากาแฟพี่น้องโสกัน เรื่องการบ้านการเมืองระดับประเทศครับ ถ้าไปทางเดียวกันม่วน เพราะฉะนั้นถ้าไปคนละข้าง ให้ทำท่าย่างหนีซะก่อน กินกาแฟแล้วฟ้าวย่างหนีโลด คันไปคนละข้าง ย้านไปแนวใหม่ครับ ย้านไปแนวใหม่ ถ้าไปข้างเดียวกันม่วนปานหยัง มีความสุขในการเอากาแฟ สภากาแฟครับ ขออนุญาตเดินทางต่อ ถ้าพี่น้องมีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี หรือว่าขับรถไป เห็นไฟไหม้ ควันโกบอยู่ข้างถนน โทรมาบอกครับ บอกเทศบาลเพิ่นจะได้ไปดับ ซอยกันดับ PM 2.5 บ้านเฮาขึ้นชื่อพุ้นเด้ ทางบ้านเฮาขึ้นชื่อบ่อยากให้ เพิ่นเว้าให้ครับ ผู้ใดเห็นไฟไหม้อยู่ไส ไหม้ป่าไหม้หยัง ควันโกบอยู่ไส ผู้ใดเผาอยู่หยัง เผาอยู่ไสกลางหมู่บ้าน หรือว่าผู้ใหญ่บ้านซอยบอกจักหน่อยครับ เพิ่นห้ามเผา ช่วงเนี้ยห้ามเผา ผิดกฎหมาย ผิดกติกาพร้อม เผาป่า เผาขยงขยะ ควันโกบ ให้ว่าบ่ได้สนใจผู้ใด เผาอย่างเดียว นี่ครับ PM 2.5 ศรีเชียงใหม่นี่ขึ้นชื่อ หนองคายติดอันดับ เพราะฉะนั้นซอยกันพี่น้อง ร่วมด้วยช่วยกัน อย่าฟ้าวเผาครับ หน้าแล้งอันตรายคัก ย้านไหม้ ย้านขยายวงกว้าง ย้านดับบ่หวาดบ่ไหว ไหม้เถียงนาน้อย ไหม้ท่งไฮ่ท่งนา ไหม้ฮั้ว ไหม้สวน ไหม้เฮือน ไหม้บ้าน สารพัดนึกโอสถตามมา แม่นบ่ท่านรองสัง หรือว่าจั่งใด เอาละครับ ขออนุญาตเดินทางต่อครับ ช่วงกำลังถ่าสาย 081 601 6232 ไปสำรวจตรวจสอบ หน้าหนึ่งของไทยรัฐเช้ามื้อนี้เพิ่นว่าจั่งใดแหน่ครับ พ่อตู้แม่ใหญ่บ่ได้เบิ่งหนังสือพิมพ์ บ่ได้อ่านหนังสือพิมพ์ ขึ้นหน้าหนึ่งของไทยรัฐเทเลอร์ เมื่อกี้เว้าเรื่องธนาคาร ขึ้นหน้าหนึ่งของไทยรัฐกับธนาคาร ช่วงนี้ธนาคารกำลังเช็คกันวุ่นครับ เช็คกันวุ่น เพราะว่าเงินออกหลาย กกต. ขอข้อมูลธนาคารแห่งชาติครับ สกัดทุนเทาซื้อเสียงเลือกตั้ง ขอใบ 100 ขอใบ 500 นี่เป็นข่าวครับ กกต. ขอข้อมูลธนาคารแห่งชาติ หรือว่าธนาคารแห่งประเทศไทยครับ สกัดทุนเทาซื้อเสียงเลือกตั้ง นี่เป็นข่าวครับ ขึ้นหน้าหนึ่งข่าวใหญ่เทเลอร์ของไทยรัฐ นอกจากนั้นบนสุดลงล่างสุด นุ่นหลุยส์สูญเสียแท้ง 9 เดือน แท้งลูก 9 เดือนครับ เป็นข่าวขึ้นหน้าหนึ่งของไทยรัฐเทเลอร์ นอกจากนั้นล็อกทรชนลวงเด็กหญิงวัย 12 ขวบ 12 ปี ไปเฮ็ดแนวบ่แม่นครับ ทรชน ทรชน ลวงหลานน้อย หลานสาวน้อย 12 ปี ไปเฮ็ดแนวบ่แม่น ถืกจับเรียบร้อย ก็เครื่องบินกองทัพอากาศครับ เครื่องบินกองทัพอากาศมงโลก ต้องเสียนายทหารไปสองนายนำกัน อยู่ทางภาคเหนือจังหวัดเชียงใหม่ครับ เครื่องบินทหารอากาศปฏิบัติหน้าที่ ตกอยู่กลางป่าทางภาคเหนือเชียงใหม่ ต้องสูญเสียนักบินฝีมือดีสองนายครับ ขอแสดงความเสียใจกับครอบครัวญาติพี่น้องกองทัพอากาศพร้อม นี่คือหน้าหนึ่งของไทยรัฐเช้ามื้อนี้ จากไทยรัฐมาด่วนไทยรัฐครับ ด่วนไทยรัฐว่าจั่งใด แต่ละพรรคการเมืองกำลังหาเสียงกันอย่างหนัก กกต. มีมติขอให้ธนาคารแห่งประเทศไทยแจ้งรายละเอียดปมพิรุธเลือกตั้ง เบิกเฉพาะแบงก์ 100 แบงก์ 500 ครับ เป็นข่าวมาตลอด นอกจากนั้นระทึก ระทึก ระทึก ระทึกจั่งใดครับ อยู่หน้าร้าน 4 ปี 4 ขวบ หลานน้อย 4 ขวบ บิดคันเร่งมอเตอร์ไซค์เวสป้า หลายคนรู้จักดีมอเตอร์ไซค์เวสป้า ปานมอเตอร์ไซค์ไอ้มดเอ็กซ์ ไอ้มดแดงละ ลักษณะจั่งซั่นละ มอเตอร์ไซค์เวสป้านี่เนาะ ไอ้มดเอ็กซ์ ไอ้มดแดงสมัยนั้นครับ ระทึก 4 ขวบ บิดคันเร่ง เวสป้าจอดไว้บ่หรือจั่งใด 4 ขวบบิดคันเร่งมอเตอร์ไซค์เวสป้า ติดเครื่อง ผู้ใดติดเครื่องครับ จอดมอเตอร์ไซค์ติดเครื่อง บ่ดับเครื่อง บาดนี้เจ้าของมอเตอร์ไซค์ลงไปซื้อของอยู่ในศูนย์การค้า อยู่ในร้านค้า ร้านซุปเปอร์หยังกะอย่า ติดเครื่องถิ่มไว้ หลานน้อย 4 ปีจั่งมาใสครับ ไปเร่งซะแล้ว ไปเร่งมอเตอร์ไซค์บิดคันเร่ง ว้าย พี่น้องเอ้ย แล่นทะลุกระจกร้านสะดวกซื้อมุ่นเอเล่ โอ้ย สมันคักกะยังว่าบาดเป็นจากเรื่องน้อยกลายเป็นเรื่องใหญ่ นี่แหละครับ มอเตอร์ไซค์สตาร์ทไว้ หลานน้อยบ่ฮู้จักอีโหน่เนี่ยยังม่วน ขึ้นย่างไปฮู้จักบิดคันเร่ง เห็นแต่พ่อบิดอยู่ซื่อนี่ เห็นแต่แม่บิดหม่องนี้ หลานน้อย 10 ปีบิดคันเร่งซะแล้ว เกียร์อัตโนมัติ ว้าย แล่นเข้าร้านพุ้นครับ เป็นเรื่องใหญ่ ให้ระวังเด้อพี่น้อง สตาร์ทรถไว้ มีหลานน้อยไปนำ ให้ระวังครับ ให้ระวัง อย่าชะล่าใจ อย่าประมาทก็แล้วกัน มุ่นเอเล่ครับ มอไซค์กะมุ่น ร้านค้ากะมุ่น กระจกกะแตก เอาเป็นข่าวเป็นอุทาหรณ์ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็อีกเหตุการณ์หนึ่งของไทยรัฐ คนเห็นเครื่องบินตก เครื่องบิน AT-6TH ตก ส่งผลให้เรืออากาศโทกรวิทย์เสียชีวิตครับ นี่เป็นภาพข่าวของไทยรัฐว่าจั่งซั่น กองทัพภาคที่ 2 ยันบ่แม่นเหตุปะทะ กรณีมีเสียงดังคล้ายระเบิด พื้นที่เขาพระวิหาร นี่กองทัพภาคที่ 2 ได้ชี้แจงแถลงไข บ่แม่นเหตุปะทะเด้อ เสียงดังคล้ายระเบิด พื้นที่เขาพระวิหารครับ นั่นคือข่าวๆ ด่วนก็มาจากทางไทยรัฐ จากไทยรัฐยกง่ายๆ ต่อไปทางเดลินิวส์เช้ามื้อนี้ครับ เดลินิวส์บอกว่าจั่งนี้แน่ เดลินิวส์เช้ามื้อนี้ กกต. ขอข้อมูลธนาคารปมฮ้อน ผู้ใดเบิกแบงก์ 100 500 มโหฬารครับ คาดกระจายเม็ดเงินลงพื้นที่เรียบร้อย นายกกำชับธนาคารเข้ม แนะอย่าให้ นี่เป็นข่าว นอกจากนั้นศาลฎีกาคุกคนละ 50 ปี ฎีกาสั่งจำคุกคนละ 50 ปี แก๊งป๋าติ๊ก วิกตอเรีย ปิดฉากคดีฆ่ากามสาว ลงโทษหนัก บอกว่าไม่สำนึก ทหารอากาศสั่งสอบเครื่องบินรบร่วง ทหารอากาศพลีชีพสองนายครับ นอกจากนั้นเล็งหมายจับเพิ่ม ก๊วน สจ.เน เครือข่ายเว็บพนัน อดีต สส. โล่พ้อตำรวจ ปัดบ่มีส่วนรู้เห็นครับ นี่คือจากหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ว่าจั่งซั่น นอกจากนั้นกรอบรองกรอบย่อยว่าจั่งใด กรอบรองกรอบย่อยเครื่องบินรบทัพฟ้า มงโลกพลีชีพสองนาย เผยลุ้นโจมตี AT-6TH ทหารอากาศสั่งสอบหาสาเหตุ เป็นข่าว ปิดฉากคดีโลกีย์อ้างวิกตอเรียครับ คุกป๋าติ๊ก กบสง่าฆ่ากามเด็กสาว ศาลฎีกาตัดสินอ่วม จำคุกคนละ 50 ปีครับ นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าวที่น่าสนใจ ที่น่าสนใจครับ อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอามาเว้าสู่กันฟัง ช่วงนี้พี่น้องกำลังโสกัน ใกล้จะฮอดมื้อนับถอยหลังแล้วครับ 8 กุมภา เข้าคูหา ไปเลือกตั้ง สส นำกัน พี่น้องเข้าคูหา งวดนี้พิเศษได้บัตรสามใบครับ ได้บัตรสามใบนำกัน เดี๋ยวลูกขลาจะคอยเว้าสู่ฟังแต่ละมื้อแต่ละมื้อ ตั้งแต่มื้อนี้เป็นต้นไปครับ ในการเลือกตั้ง ใช้สิทธิ์เลือกตั้ง เอามาเว้าสู่กันฟัง เพราะฉะนั้น อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง พักน้อยหนึ่ง เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไปยกที่สองฟังได้ โดยไม่มีขีดจำกัด ฟังก็ได้ โดยไม่มีคำว่าเกษียณอายุ เดี๋ยวกลับมาพ้อกันครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเออให้ลุก ปลุกให้ตื่น เออให้ลุก ปลุกให้ตื่น อยู่นะครับ อยู่นะคะ อยู่นะคะ รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป จะยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลายทุกท่าน มั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021-214-654-55509012 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝาสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝาสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ๊าะอ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้อง การเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัว คัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านสีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัว คัวอิ่มพุง น้ำปลาร้าแซ่บนัว คัวอิ่มพุง ทั้งสองสูตร นัว โหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาหอดเมืองนอกเมืองนา ฝรั่งมังคะเขาย่องอร่อยดี ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 นั่นล่ะครับ ลูกหลาน ไข้ไห้แอวเป็นหวัดเป็นไอเป็นไข้เป็นหนาว ตัวฮ้อนคิงฮ้อนครับ เช้ามื้อนี้เช้าวันศุกร์ คุณหมอดอดเปิดคลินิกตั้งแต่เช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง จะขอใบรับรองแพทย์ อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ พ่อแม่เป็นไข้ หลานน้อยเป็นไข้ ไปใช้บริการกันได้ กับนายแพทย์จามิกร คุณหมอดอดใจดี มื้อนี้เปิดตามปกติ 083 676 9581 083 676 9581 อยากได้เบอร์โทรศัพท์ของอู๊ดเนื้อสด ทางโค้งบ้านพันพร้าว โทรเบอร์นี้ครับ สิเอาหลายปานใด เนื้อกิโลละ 200 บาท เฮ็ดใหม่ๆ ขึ้นเขียงใหม่ๆ จากอู๊ดเนื้อสด 095 329 5764 ครับ 095 329 5764 ได้ยินแล้วก็บอกต่อ สำหรับน้ำปลาร้าปรุงรสแซ่บนัวคัวอิ่มพุง พี่น้องอยากได้คลอโรฟิลล์ อยากได้น้ำปลาร้าปรุงรสแซ่บนัวคัวอิ่มพุง มาเอาอยู่ทาง 96.5 ก็ได้คือกัน หรือว่าอยากได้เบอร์โทรศัพท์ติดต่อประสานงานเพื่อจะเป็นตัวแทนจำหน่ายทุกหมู่บ้านทุกตำบล กับน้ำปลาร้าปรุงรสแซ่บนัวคัวอิ่มพุง ทางฝั่งไทย ศรีเชียงใหม่ ท่าบ่อ สังคม โพธิ์ตาก ให้โทรเบอร์นี้ 098 345 8221 098 345 8221 ครับ พี่น้องทางหนองคาย โทรเบอร์นี้ 093 354 8067 093 354 8067 พี่น้องทางเวียงจันทน์ สำนักงานใหญ่อยู่ฮ้านซี้นดาดอิ่มพุง บ้านสีส้มซื่น เก้าเลี้ยว เมืองศรีโคตร โทรเบอร์เดียว พี่น้องฮู้จักดี 552 02820 552 02820 ได้น้ำปลาร้าปรุงรสแซ่บนัวคัวอิ่มพุง ไปใช้ในเวียกในการในงาน เอาไปกินอยู่เฮือนอยู่บ้าน อยู่บ้านสวน ทุกหม่องทุกบ่อน เอาไปจำหน่ายขายต่อได้ น้ำปลาร้าที่หลายคนกำลังถามหา กำลังฟีเวอร์ น้ำปลาร้าปรุงรสแซ่บนัวคัวอิ่มพุง สูตรแซ่บคูณสอง ฝาสีส้ม ประเภทใส่ตำหมากฮุ่ง ประเภทตำครับ สูตรรสมือแม่ ฝาสีเหลือง ประเภทลาบก้อย ยกให้เพิ่น แซ่บปานหยัง ต้องพิสูจน์ด้วยเจ้าของเอง เอาไปขายพร้อม เอาไปกินพร้อม แล้วแต่พี่น้องต้องการครับ ฟ้าวโทรด่วนก็แล้วกัน หรือว่าฟังนำบ่ทัน ขอมาหลังไมค์ก็ได้ เบอร์โทรศัพท์กับลูกเขยหล่าก็ได้ 081 601 6232 เมื่อกี้ได้รับโทรศัพท์จากพี่น้องทางศรีเชียงใหม่ครับ บอกว่าไฟอยู่ซอย 16 17 ซอย 16 17 เกาะกลางถนนมืด มืดเติบมาเป็นเดือนละ ตรงข้ามกับซอยเข้าวัดธงศรีเชียงใหม่นั่นละ ซอยเข้าวัดธงศรีเชียงใหม่ครับ เกาะกลางถนนซอย 16 17 มืดเติบ อ้าว เพราะฉะนั้นส่งทาง ส่งไปหา ส่งความมืดไปหาหัวหน้ากล้อง หมวดกล้องทาง หมวดการทาง สังคมแหน่ก็แล้วกัน โปรดพิจารณาครับพี่น้อง ทางศรีเชียงใหม่เพิ่นบอกมา ลูกเขยหล้าก็บอกต่อ ส่งความมืดไปหาหมวดกล้อง ทางหมวดการทางสังคมครับ อยู่ในเขตดูแลของหมวดการทางสังคม หมวดกล้องเพิ่น หัวหน้ากล้องเพิ่น ทีมงานฟังรายการอยู่ก็ซอยไปบอกหัวหน้ากล้องจักหน่อยครับ เพิ่นจะได้มาแก้ไข มืดมาเป็นเดือนแล้วครับ ซอย 16 17 ไฟกลางถนน เกาะกลางถนน แถวตรงข้ามกับทางเข้าสี่แยกทางเข้าวัดทง ประมาณนี้ แม่นหรือบ่แม่นต้องให้หนุ่มน้อยกระดานดำไว้ศอกขับรถไปเบิ่งยามมื้อคืนน่ะ ให้ลาวยางไปเบิ่งว่ามืดแท้บ่ ให้หนุ่มน้อยกระดานดำไว้ศอกรายงานกันเข้ามาจักหน่อยครับ ทีมงานหมากฮอส ลาวเล่นหมากฮอสเก่งนี่หนุ่มน้อยกระดานดำไว้ศอก กรรมการตัดสินพร้อมอีกต่างหาก เอาละครับ ขออนุญาตเดินทางต่อ มื้อวานทาง กกต. หนองคายครับ อบรมสัมมนาหน่วยงานราชการ หัวหน้าส่วนราชการ แล้วก็เกี่ยวกับสื่อมวลชน อบรมเกี่ยวกับเตรียมการเลือกตั้งนี่นะครับ เชิญชวนพี่น้องไปเลือกตั้ง สส. นำกัน ไปเลือกตั้ง สส. ครับ นี่แต่ละคนไปงวดนี้ 8 กุมภาพันธ์ วันอาทิตย์ที่ 8 กุมภา 2569 เวลา 8 โมงเช้า ฮอด 5 โมงแลง พี่น้องบ้านเฮาชำนาญการอยู่แล้ว เพิ่งเลือกนายก อบต. มาใหม่ๆ เพิ่งเลือกนายก เพิ่งเลือก อบต. มาใหม่ๆ ครับ บาดนี้วันที่ 8 กุมภา จะเข้าคูหาเลือก สส. นี่ครับ เลือก สส. ครับ สส. สมาชิกสภาผู้แทนราษฎร การเลือกตั้งสมาชิกสภาผู้แทนราษฎร หรือว่าแม่ตู้ฮู้จักในนาม สส. เป็น สส. เป็น พส. สส. มีความสำคัญจังไดล่ะบัด คำว่า สส. เพราะฉะนั้นพี่น้องอย่านอนหลับทับสิทธิ์ครับ สส. มีความสำคัญต่อพี่น้องคนไทยทั่วประเทศ ผู้เป็นเจ้าของอำนาจอธิปไตย ที่ต้องไปทำหน้าที่ของเจ้าของในการเลือกบุคคลเป็นผู้แทน เพื่อไปทำหน้าที่แทนเจ้าของในการปกป้องผลประโยชน์ และดูแลทุกข์สุขของพี่น้อง รวมทั้งบริหารงบประมาณของประเทศ รัฐธรรมนูญแห่งราชอาณาจักรไทย พุทธศักราช 2560 ที่ใช้ซุมื้อนี้ครับ และที่แก้ไขเพิ่มเติมถึงฉบับที่ 1 ปี 2564 ได้บัญญัติอย่างอิสระ บ่สนับสนุนการทุจริตทุกรูปแบบ โดยคำนึงถึงผลประโยชน์ส่วนรวมของประเทศเป็นสำคัญ นี่คือความสำคัญของการเลือกตั้ง สส. หน้าที่และอำนาจของ สส. ครับ หน้าที่และอำนาจของ สส. เพิ่นมีหน้าที่หยังแหน่ สส. นี่ครับ มีอำนาจอีหยังแหน่ นี่คือหน้าที่ ไปเป็น สส. แล้วไปเป็นตัวแทนของไทเฮาแล้วนี่ เพิ่นมีหน้าที่อีหยัง อำนาจของเพิ่นมีหยังแหน่ครับ หน้าที่ของ สส. อำนาจของ สส. แม่ตู้ ออกกฎหมายเพื่อประโยชน์ของประเทศชาติและประชาชน นั่นคือหน้าที่ ตรวจสอบและควบคุมการบริหารราชการแผ่นดินของรัฐบาล นี่คือ สส. และก็พิจารณาจัดสรรงบประมาณแผ่นดิน ที่ไทเฮาเจ้าข้อยจ่ายภาษีไปแต่ละบาทแต่ละบาทนั่นแหละครับ สส. จะพิจารณาจัดสรรงบประมาณแผ่นดิน เพื่อพัฒนาประเทศ เอาเงินมาเฮ็ดถนน เอาเงินมาเฮ็ดนั่นเฮ็ดนี่ เต็มบ้านเต็มเมืองที่พี่น้องเห็นอยู่นั่นละ ถนนลาดยงลาดยาง ถนนคอนกรีต ถนนจากหมู่บ้านนี้ไปหาหมู่บ้านนั่น เสาไฟฟ้าบ่ฮุ่งหยังสารพัดนึกว่าสด นำปัญหาความเดือดร้อนและความต้องการของพี่น้องบ้านเฮาเสนอต่อรัฐบาล บ้านผมหนองคาย อยากได้อันนั้น อยากได้อันนี้ ศรีเชียงใหม่บ้านผมติดแม่น้ำโขง ดินทรุดดินพังดินเพ อยากได้ตลิ่งกั้น ก็ประมาณนี้ นี่คือปัญหาครับ ปัญหาความเดือดร้อนของพี่น้องในพื้นที่ และความต้องการของพี่น้อง ไปเสนอต่อรัฐบาลเพื่อจะมาแก้ปัญหา นี่คือหน้าที่และอำนาจของ สส. มีความสำคัญครับพี่น้อง จะนอนหลับทับสิทธิ์บ่ได้ การเลือกตั้ง สส. การเลือกตั้ง สส. เทื่อนี้ครับ เลือกตั้ง สส. เทื่อนี้รับบัตรเลือกตั้งสองใบ เลือกตั้ง สส. เลือกผู้สมัครที่พี่น้องฮู้จัก ที่พี่น้องฮัก เลือกนโยบายพรรคที่มักพร้อม มักพรรคใด เข้าคูหาได้บัตร หนึ่ง เลือก สส แล้วก็เลือกพรรคการเมืองที่พี่น้องมัก บัตรเลือกตั้งแบบแบ่งเขตเลือกตั้ง เลือกผู้สมัครที่เฮาฮัก ให้เป็นตัวแทนของเขตเลือกตั้งของไทเฮาครับ เลือกบัตรเลือกตั้งแบบบัญชีรายชื่อ หรือว่าปาร์ตี้ลิสต์ที่พี่น้องฮู้จัก บัตรเลือกตั้งแบบบัญชีรายชื่อหรือว่าปาร์ตี้ลิสต์ เลือกพรรคการเมืองที่เฮามักให้เข้าสภา นี่คือคำว่าหน้าที่และอำนาจของ สส ความสำคัญของการเลือกตั้ง สส เช้ามื้อนี้ ลูกเขยหล่าเอามาเว้าสู่พี่น้องฟัง จะเว้าสู่ฟัง แต่ละมื้อ แต่ละมื้อ แต่ละหน้าที่ภารกิจ จนฮอดพุ้นละครับ วันที่ 10 กุมภาพุ้นละ หลังเลือกตั้ง เลือกตั้งแล้ว 8 กุมภา วันที่ 9 วันที่ 10 ก็ยังเว้าสู่พี่น้องฟัง จะได้ฮู้จักท่องแท้ คำว่า สส ภารกิจหน้าที่ของ สส ภารกิจหน้าที่ของรัฐบาล ภารกิจของไทเฮาเจ้าข้อย ผู้มีอำนาจ ตามระบอบการปกครองประชาธิปไตย เป็นเจ้าของอำนาจอธิปไตย นี่ครับ อำนาจอยู่กับไทเฮาเด้ เฮามักไผ อยากเลือกไผ อยู่ในใจครับ โสเหล่กันเอาไว้ในใจ อย่าฟ้าวไปบอกไปกล่าวให้คนอื่น ย้านเป็นไปแนวใหม่ สนุกว่า เพราะฉะนั้นมีอะไรเอาไว้ในใจ เอา นี่คือภารกิจคำว่า หน้าที่ของพี่น้องปวงชนคนไทย 8 กุมภา เข้าคูหาไปเลือกตั้ง ไปงวดนี้ได้บัตรสามใบครับ เลือก สส แล้วก็เลือกพรรคการเมือง แล้วก็ลงมติเห็นชอบหรือว่าบ่เห็นชอบการแก้ไขรัฐธรรมนูญ นี่เข้าคูหาจะได้บัตรสามใบ พ่อตู้แม่ตู้อย่างง อย่าหลง อย่าลืม อย่ากาผิดก็แล้วกัน เว้าสู่กันฟัง ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่นทาง 96.5 เสียงจากบ้านหม้อแดนสยามครับ ขออนุญาตเดินทางต่อ ถ้าพี่น้องอยากเว้าอยากว่า อยากเพิ่มอยากเติม กดกันเข้ามา ด้วยความปรารถนาดีกับคลินิกนายแพทย์จามิกร คุณหมอดอนใจดี ขออนุญาตเดินทางต่อ พาพี่น้องพ่อตู้แม่ใหญ่ไปเอาบุญจักหน่อย พาพี่น้องไปเอาบุญกองใหญ่ครับ แต่ละวัดแต่ละวัด วันที่ 1 1 2 3 กุมภา บุญผะเหวด วัดพระพุทธบาทเวินกลม ไปเบิ่งหมอลำคณะใหญ่ ไปเบิ่งหมอลำซิ่งพร้อม นั่นคือทางวัดพุทธบาทเวินกลม 1 2 3 กุมภา แล้วก็อีกงานหนึ่ง ลืมบ่ได้ครับ ลืมบ่ได้ งานท่านพระอาจารย์มนตรีครับ งานใหญ่งานปิดทองฝังลูกนิมิต วัดเทพธารทอง วัดท่านพระอาจารย์มนตรี พี่น้องพ่อตู้แม่ตู้ พี่น้องบ้านเฮาเจ้าข้อย อย่าลืมไปบุญนำกัน ไปตั้งโรงทานนำกัน ไปตั้งโรงทานนำกันครับ อยากตั้งโรงทานน้ำดื่มอาหารการกินไป วัดเทพธารทอง อยากบวชชีพราหมณ์วันที่ 12 กุมภา ไปตั้งแต่เช้า เฮ็ดบุญเรียบร้อย ถวายภัตตาหารเช้าเรียบร้อย พี่น้องลงทะเบียน เตรียมบวชชีพราหมณ์ช่วงบ่าย นี่คืองานปิดทองฝังลูกนิมิต วัดเทพธารทอง วัดท่านพระอาจารย์มนตรีครับ พ่อแม่ครูบาอาจารย์ 12 13 14 15 กุมภา อย่าลืมบอกต่อๆกันไป พี่น้องทางฝั่งไทย พี่น้องทางเวียงจันทน์ งานใหญ่ปิดทองฝังลูกนิมิต เริ่มแรกของปี 2569 เริ่มวัดที่หนึ่ง ทางวัดเทพธารทองก็แล้วกัน อย่าลืมบอกต่อทางพี่น้องทางบ้านผาตั้ง เป็นเจ้าภาพใหญ่นำกันพร้อมอีกต่างหาก หลังจากนั้นพาพี่น้องต่อไปทางสำนักสงฆ์ดอนกอโนนสวรรค์ครับ สำนักสงฆ์ดอนกอโนนสวรรค์งานใหญ่อีกงานหนึ่ง ทอดผ้าป่าสามัคคี เพื่อสมทบทุนหาทุนสร้างเมรุ สร้างเตาเผาศพ สำนักสงฆ์ดอนกอโนนสวรรค์ พี่น้องบ้านดอนกอโนนสวรรค์ ตำบลหนองปลาปาก เป็นเจ้าภาพใหญ่นำกัน เพื่อจะสร้างเมรุนี้แล้ว เริ่มก่อสร้างฐานรากแล้วครับ เริ่มก่อสร้างฐานรากแล้ว นี่ตาเล่รายงานกันเข้ามา เริ่มก่อสร้าง ขาดงบประมาณอีกบ่หลายครับ อีกบ่หลายจะแล้ว สำนักสงฆ์ดอนกอโนนสวรรค์ก็เลยจัดงานทอดผ้าป่าสามัคคี 13 14 กุมภา มื้อแรก 13 กุมภาครับ ยามมื้อเช้า เฮ็ดบุญเบิดมื้อ เฮ็ดบุญเบิดมื้อ รับบริจาคจตุปัจจัยจากพี่น้องไปร่วมสร้างเมรุนำกัน ทอดผ้าป่าครับ ต่อยอดผ้าป่าเบิดมื้อ ยามมื้อแลงครับ ยามมื้อแลง มีรำวงชาวบ้าน ยามมื้อแลงครับ ไปม่วนไปซื่นกับรำวงชาวบ้าน ไปเหมารอบรำวงไทบ้าน รำวงไทบ้าน นี่ครับ ไปม่วนไปซื่นกัน อยู่ทางสำนักสงฆ์ดอนก้อโนนสวรรค์ มีรำวงไทบ้านพร้อม ยามมื้อแลงครับ ม่วนกันตลอดงาน แต่ว่าเฮ็ดบุญเบิดมื้อ 13 กุมภา 14 กุมภาครับ หลังจากเฮ็ดบุญยามมื้อเช้า ตักบาตรยามมื้อเช้า เฮ็ดบุญเบิดมื้อ แล้วก็เบิ่งหมอลำซิ่งพร้อม 14 กุมภา เบิ่งหมอลำซิ่งเบิดมื้อ ยามมื้อคืนเบิ่งมวยครับ ศึกมวยนัดประวัติศาสตร์อีกนัดหนึ่ง ศึกยอดมวยโนนสวรรค์ ต้านภัยยาเสพติด เสี่ยตากำลังเจริญ เสี่ยตา ณ หนองคาย พร้อมทีมงานหยุดมองต่ำมุม จัดให้เต็มพิกัดทั้งเบิดบ่น้อยบ่หลายครับ 18 คู่ ก่อนเวลาพร้อม คู่เอก เฉพาะคู่เอกเนี่ยก็สี่คู่ คุ้มค่าแล้วครับ คุ้มค่าแล้ว อย่าลืมไปเบิ่ง เซียนหมัดมวยเตรียมพร้อม เตรียมพร้อมครับ ไปเบิ่งมวยนำกัน คนมักมวย พ้อกัน 14 กุมภา ยามมื้อเว็นเบิ่งหมอลำซิ่ง ยามมื้อคืนเบิ่งมวยครับ เฮ็ดบุญเบิดมื้อพร้อมอีกต่างหาก ยายน้อย ทางตาเล่ บ้านดอนกอ แจ้งกันเข้ามารายงานกันเข้ามาครับ ลูกหลานจะอ่านรายชื่อนักมวยแต่ละคน แต่ละคน แต่ละมื้อ แต่ละมื้อ เป็นมื้อๆ ไป แต่ว่าถือว่ามี 18 คู่ก่อนเวลา มวยก่อนเวลาขึ้นเวทีครับ แอดอีแอด เพชรริมโขง ต่อยกับภูมิศักดิ์เล็ก ต่อรุ่งเจริญยิมของเสี่ยตา ยกค่ายใส่กันตัวนี้ คู่เอก ยกตัวอย่างคู่เอก คู่แรกครับ คู่แรก เพชรพระจันทร์ ขออัดกับเพชรบัวบาน เพชรตัดเพชร เพชรสู้กับเพชร เพชรตัดเพชร เพชรพระจันทร์ใส่กับเพชรบัวบานครับ ป้าดโธ่ มันพะยะค่ะ แน่นอน นี่คือศึกยอดมวยโนนสวรรค์ ต้านภัยยาเสพติด วันที่ 14 กุมภา พ้อกัน แน่นอน เวทีถล่มแน่ เวทีแลบๆ แลบๆ เสี่ยตานี่โหดผูกเนกไทพุ้นเด้ อยากเห็นเสี่ยตากำลังเจริญผูกเนกไท ควบคุมการดูแลในการต่อย รับประกันความมันทุกวินาทีทุกคู่ครับ 18 คู่ ทั้งก่อนเวลาและในเวลา ได้ยินแล้วก็บอกต่อๆ กันไป เซียนมุม เซียนหมัดมวย โทรหากัน บอกกัน มีนัดพ้อกัน อยู่ทางสำนักสงฆ์ดอนกอโนนสวรรค์ วันที่ 14 กุมภา ยามมื้อแลงครับ ได้ยินแล้วก็บอกต่อ นี่คืองานบุญงานการกุศลแต่ละวัดแต่ละวัด เอามาเว้าสู่กันฟัง แต่ว่าคันพี่น้องมีข่าวด่วนก็แจ้งกันมากันได้ 0816016232 ครับ พาพี่น้องไปทางจังหวัดหนองคาย อันดับแรก ศรีเชียงใหม่บ้านเฮา ศรีเชียงใหม่บ้านเฮา พาพี่น้องไปทางบ้านหัวทราย หมู่ 12 ริมฝั่งโขง ท่านกำนันเพิกแล่นจั่นไปก่อนหมู่ครับ โอ้ย กำนันเพิกเมื่อยปานใดก็ได้ไป ไปหยังครับ เพราะว่าพี่น้องแจ้งกันเข้ามา พี่น้องไปแล่นออกกำลังกายแจ้งกันเข้ามาบอกว่า พ่อ พ่อ พ่อหยังล่ะ พ่อปลาบ่ พ่อปลาฉลามน้ำโขงบ่ บ่ พ่อหยัง พ่อปลาบึกบ่ บ่ พ่อปลาแข่บ่ บ่ พ่อปลาคนครับ พ่อปลาคนลอยน้ำอังลางอังลางมาพี่น้องเอ้ย จะแม่นคักกะหยังวะ จักแม่นตายแต่ยามใดครับ อยู่ในเขตบ้านหัวทราย หมู่ 12 อยู่ริมฝั่งโขง ลอยอังลางอังลางมาแล้วยกมือขึ้นบายบาย เป็นความหมายว่าผมลาก่อน บอกพี่บอกน้องผมให้เด้อ แตกวื่นไปบาดนี้ โอ้ย พี่น้องเอ้ย แตกวื่นไปหยังครับ ไปเบิ่ง หัวหน้ากู้ภัย หัวหน้าสุริยา ทีมงานกู้ภัยประจักษ์ ทางพันเผ่าก็แล่นจั่นไปคือกัน แล่นจั่นไปคือกัน ไปเบิ่งครับ ไปเบิ่ง ถามไปถามมาเป็นชายครับ เป็นชาย เป็นศพชายนิรนามครับ บ่ฮู้จักชื่อ ลอยมาแถวตลิ่งริมแม่น้ำโขงบ้านหัวทรายครับ ช่วงเวลาประมาณ 7 โมงเช้ามื้อวานนี้ เพราะว่าพี่น้องไปแล่นออกกำลังกายเห็นก่อนหมู่ ลาวก็บ่แล่นหนีเด้ ลาวแล่นมาบอกผู้หลักผู้ใหญ่ ผู้ใหญ่บ้านกำนันครับ นี่ แล้วก็อีกบ่โดนครับ อีกบ่โดน มีพี่น้องทาง หลังจากเป็นข่าว หลังจากเป็นข่าวครับ มีพี่น้องทางนครหลวงเวียงจันทน์ ประสานกำนัน พึก กำนันตำบลวัดพร้าว เพื่อเดินทางมาเบิ่งศพที่คาดว่าจะเป็นญาติเจ้าของสูญหายในแม่น้ำโขงเมื่อหลายมื้อก่อนว่าซั่นว่า นี่คือข้อมูลเบื้องต้น เว้าสู่พี่น้องฟังครับ แม่น้ำโขง แม่น้ำโขงครับ แม่น้ำโขง เอาแม่น้ำศักดิ์สิทธิ์ทางบ้านเฮานี่ละ เพราะฉะนั้นอย่าชะล่าใจ อย่าประมาทก็แล้วกัน เพราะว่าไทเฮาเจ้าข้อยไปหาปูหาปลากลางลำแม่น้ำโขงครับ อย่าประมาท เสื้อป้องกันพงภัยต้องใส่ ทุกอย่างทุกแนวครับ เซฟตี้ เซฟตี้ต้องใส่ อย่าประมาทโดยเด็ดขาด เห็นแล้วก็เอาขอแสดงความเสียใจนำกันแล้วกันครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ มื้อวานทางสำนักงาน กกต. ประจำจังหวัดหนองคาย ร่วมกับสำนักงานประชาสัมพันธ์จังหวัด จัดโครงการประชุมสัมมนาปฏิบัติการระดับจังหวัด ท่านผู้ว่าเป็นประธานเปิด ท่านผู้ว่าประธานเปิดครับ กกต. พบสื่อ เพื่อให้เครือข่ายมีส่วนร่วมในการประชาสัมพันธ์ให้กับพี่กับน้องจะได้ไปใช้สิทธิ์เลือกตั้ง สส. นำกันไปเลือกตั้ง เข้าคูหาเทื่อนี้ได้บัตรสามใบ อย่ากาผิด ย้านพี่น้องกาผิดเนี่ยครับ สำคัญ เมื่อวานทางท่านผู้ว่าสาธิตการลงคะแนน การลงคะแนนอยู่ในที่ประชุมให้สื่อมวลชนได้เบิ่งพร้อม ท่านผู้ว่าหนองคายครับ สาธิตการลงคะแนน อันดับหนึ่งเข้าคูหา เดินเข้าหน่วยเลือกตั้ง ไปเขียนชื่อ ไปลงชื่อ เอาบัตรประจำตัวประชาชน นี่เฮ็ดตามขั้นตอนทุกอย่างครับ ก็ใช้เวลาบ่โดน พี่น้อง ใช้เวลาบ่โดน นี่คือระเบียบการเลือกตั้ง อบรมสัมมนามื้อวาน สรุปย่อๆ ให้พี่น้องได้ฟัง ลูกหลานเจ้าเว้าสู่พี่น้องฟังซุมื้อยามมื้อเช้า จนฮอดพุ้นละครับ ทุกเช้า ทุกเช้า จนฮอดวันที่ 10 หลังเลือกตั้ง 10 กุมภาครับ หลังเลือกตั้ง 2 มื้อ เกี่ยวกับการเลือกตั้งเทื่อนี้ เจ้าเว้าสู่พี่น้องฟังรายละเอียดต่างๆ แต่ละอย่างแต่ละแนวครับ เอามาเว้าสู่กันฟัง ด้วยความปรารถนาดีกับกาโนป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ออกจากจังหวัดหนองคายไปทางอุทาหรณ์สอนใจครับ เกี่ยวกับราคาทองมาแพงโพดแพงเหลือแท้พี่น้องเอ้ย นักลงทุนครับ นักลงทุนเตรียมตัวนี่เด้อ นี่คือข่าว นักลงทุนซื้อทองเตรียมไว้ขาย นักลงทุนเตรียมตัว ทองโลกร่วง ทองโลกจะร่วงอย่างหนัก ยังปรับราคาอย่างต่อเนื่อง หลังเพิ่งเฮ็ดราคาสูงคักสูงแน่ 5,500 บาท หลังจากนั้นจะลดลงว่าซั่นว่า นักลงทุนเตรียมตัว ทองระดับโลกจะราคาตกลง ตกลง ร่วงอย่างหนัก หนักส่ำใดติดตามตอนต่อไปครับ นี่คือข่าว เว้าสู่พี่น้องฟัง นักวิเคราะห์ นักเล่นทองจะได้ฮู้จัก คนมีทองอยู่ในคอไปซื้อมาไว้หลาย จะฟ้าวขายเอากำไรก็แล้วแต่ตามอัธยาศัย หรือว่าจะเก็บไว้ก็แล้วแต่ นี่คือนักลงทุนเตรียมตัว นักลงทุนคนมีทองเตรียมตัว ทองระดับโลกจะร่วงอย่างหนัก ยังปรับราคาอย่างต่อเนื่อง จะขึ้นจะลงต้องติดตามทุกระยะสำหรับคนค้าทองค้าเงินครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็อีกเหตุการณ์หนึ่ง เหตุการณ์นี้เกิดทางเกี่ยวกับการสอบ เกี่ยวกับการสอบพนักงานราชการ ตำแหน่งครูบาอาจารย์ ตำแหน่งครูผู้สอนครับ เหตุการณ์นี้เกิดทางอุดรเขต 3 ครับ อุดรเขต 3 พี่น้องเอ้ย มาเสียชื่ออยู่แล้วเนาะบาดนี้เนาะ มาสั่งว่า อันนี้บ่เคยพ้อก็พ้อ อันนี้บ่เคยเห็นก็เห็นเนาะนี่เนาะ อุดรเขต 3 ครับ สำนักงานเขตพื้นที่การศึกษาประถมศึกษาเขต 3 ในเขตอำเภอหนองหาน อุดร ลาวเฮ็ดเป็นหยังครับ ผอ.เขตการศึกษาแจ้งเรียบร้อย ผอ.เขตการศึกษาเขต 3 อุดร หนองหาน แจ้งเรียบร้อย บอกว่าปมร้องทุจริตสอบพนักงานราชการตำแหน่งครูผู้สอน รื้อสะพัด รื้อสะพัดจ่าย 2 ถึง 3 แสนบาท เอาข้อสอบไปปริ้นอยู่รีสอร์ท อยู่โรงแรมครับ โอ้ย อันนี้บ่เคยพ้อก็พ้อ อันนี้บ่เคยเห็นก็เห็นเนาะนี่เนาะ ปาดโธ่ โดยมีข้อมูลว่ามีผู้เข้าสอบจ่ายเงินรายละ 2 ถึง 3 แสนบาท เพื่อให้สอบถาม บางคนจ่ายเงินไปแล้ว แต่สอบบ่ผ่าน จ่ายเงินไปแล้วก็สอบบ่ผ่านครับ ซึ่งหลักฐานรายชื่อของผู้สมัครสอบ 8 คน แยกเป็นสาขาวิชาที่เข้าสอบ ซึ่ง 3 คนใน 8 คนสอบบ่ได้ นอกจากนั้นยังมีเรื่องยกเครื่องปริ้น ยกเครื่องปริ้นไป เครื่องปริ้นข้อสอบที่รีสอร์ทหม่องหนึ่ง ก่อนมื้อสอบแค่มื้อเดียว พุ้นนะ คักบ่ครับ โอ้ โธ่ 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 มาโพดมาเหลือแท้บาดนี้ ทาง ผอ.เขตยังบอกว่า เรื่องการทุจริต และเอิ้น 300,000 กับการสอบพนักงานราชการตำแหน่งครูผู้สอน ผมได้รับหนังสือร้องเรียนจากนิติกรเรียบร้อย นิติกรคือนักกฎหมายประจำสำนักงานเขตครับ คำว่านิติกรคือคนเรียนจบกฎหมายประจำอยู่สำนักงานเขต ประเด็นที่เป็นข่าวทั้งเรื่องทุจริตข้อสอบและเรียกรับเงินจากผู้เข้าสอบ บ่ฮู้ว่าเป็นแอบอ้างหรือบ่ ผมพร้อมจะชี้แจงทุกขั้นตอน นั่น เป็นจั่งซั้นเด้ครับ ยากเด้ครับ บ่ธรรมดาเด้ เอาฮอดข้อสอบ เอาเครื่องปริ้นไปปริ้นฮอดอยู่โรงหลอกโรงแรม บาดนี้ ปาดโธ่ เฮ็ดให้เสียหายครับ เฮ็ดให้เสียหาย สำนักงานเขตเสียหายพร้อม ผอ.เขตต้องมาชี้แจงอย่างจ้าละหวั่น จ่ายเงินคนละ 200,000 300,000 ว่าซั่นว่า จะได้ข้อสอบ จะได้สอบได้ ก็สิว่าไปตั๋ว เอา เป็นข่าวข่าวบ้านเฮาเจ้าข่อยลูกหลานเด้อ สอบได้บ่ได้ขึ้นอยู่กับการอ่านหนังสือครับ การอ่านหนังสือ อ่านตั้งแต่บรรทัดแรกจนฮอดบรรทัดสุดท้าย จำได้กับปากพุ้นนะ ท่องได้คือเจ็ดตำนานเณรน้อยนี่ สอบได้โลด บ่ต้องไปเสียเงิน 200,000 300,000 ครับ บ่ต้องไปเสียเงิน 200,000 300,000 ไปเสียเฮ็ดหยัง เสียดาย เสียดายเงิน 2-3 แสนครับ เอามาไว้ซื้อไฮ่ซื้อนา ซื้อฮั้วซื้อสวน สร้างเฮือนสร้างบ้าน สิบ่ดีกว่าบ่ อันนี้ไปกู้เงิน 2-3 แสน จ่ายดอกอีกต่างหาก ย้อนอยากสอบได้ พ่อกับแม่หากู้กันจ้าละหวั่น เสียเงินครับ เพราะฉะนั้นห้ามเอาเป็นตัวอย่างเด้อ ลูกหลานบ้านเฮาเจ้าข่อย เสียดายเงินครับ อย่าไปเฮ็ด เสีย 70,000 เสีย 60,000 อยากเฮ็ดงาน เสีย 2-3 แสน อยากเฮ็ดงานครับ ผิดระเบียบผิดกติกา ถูกจับได้แล้วเว้ย เสียชื่อพร้อม อายพร้อมอีกต่างหาก ห้ามเอาเป็นตัวอย่าง ขอให้อ่านหนังสือ จะสอบวิชาหยัง จะสอบเข้าเฮ็ดงานหยังก็อย่า ถ้ามีการสอบต้องอ่านครับ อ่านอย่างละเอียด อ่านอย่างเข้าใจ อ่านอย่าง ห้วย จำได้กับปากพุ้นนะ ท่องได้กับปาก 1 บวก 1 เป็น 2 ข้อนี้อยู่หน้าใด หน้า 100 หน้า 110 เปิดเบิ่งแม่พุ้นนะ จำได้ปานนั้น มันธรรมดา ลูกเคยลาอ่านสอบนี่ครับ จำได้เบิดทุกอย่างทุกแนว ถามปุ๊บฮู้จักปั๊บโลด ถามปุ๊บฮู้จักปั๊บ มาแบบใดได้เบิด มาแบบใดได้เบิดครับ นั่นคือสมัยสอบ สมัยลูกเคยลา เพราะฉะนั้นลูกหลานบ้านเฮาเจ้าข่อย คนคร้านอ่านสิไปสอบได้ เอาเงินซื้อเอา เบิดสมัยครับ อย่าไปใช้โดยเด็ดขาด ฮู้ฮอดไสอายไปฮอดหั่นครับ โอ้ ได้เป็นย้อนซื้อเอาเนาะ เพิ่นว่า คนตกปลา ประเภทตกปลานี่เยอะแยะมากมาย สอบได้เพิ่นว่าเจ้าของซ่อย เห็นบ่ คันจ่ายเงินเพิ่นได้เด้ล่ะ เห็นบ่ล่ะ ได้บ่ล่ะ อ้ายซ่อยได้บ่ เพิ่นว่า นั่นคือสอบได้เองอัตโนมัติ ไปจ่ายเงิน 200,000 300,000 ประเภทตกปลาครับ ซุมื้อนี้บ่มีผู้ใดกล้าเสี่ยงแล้วพี่น้อง บ่มีผู้ใดกล้าเสี่ยงกับเก้าอี้เจ้าของครับ ขาสั่นเก้าอี้ขาหักเด้ จะบอกให้ อันตรายคัก อย่าไปเสี่ยงแนวบ่แม่น ต้องอ่านอย่างเดียว ลูกหลานบ้านเฮาเจ้าข่อย เรียนหนังสือต้องอ่าน อ่านให้ได้ อ่านให้จำครับ และจะสอบได้ผ่านตลอดไม่มีปัญหา เทวดาเพิ่นเห็นอยู่แล้ว คนขยัน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ พ่อยาวเกาหัวยอกๆ แล้ว พ่อยาวบ้า สมัยข่อยสอบมีเงิน 100 บาทนี่นะ พ่อตู้ให้ไปสอบ นอนอยู่เถียงนาพุ้นนะ ข่อยยังสอบได้อยู่นะ เพิ่นว่า เห็นบ่ครับ บ่ต้องไปจ่ายครับ อยากสอบได้ไปถามพ่อยาวโลด พุทธชัย ใจชื่น ลาวเก่ง เอา ขออนุญาต เดินทางต่อกันแล้วกันครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ราคาทอง 80,000 กว่า หมู่บ้าน เหตุมันก็เลยเกิด เหตุมันเกิดครับ พ่อตู้อายุ 80 ปี แขนทองล้านต้าน ลูกสาวซื้อให้ พ่อตู้ครับ 80 ปี ย่างออกมาหน้าบ้าน ใส่ทองคำหนัก 10 บาท ใส่ทองคำหนัก 10 บาท พี่น้อง ป๊าดโต แขนคออ่านต้านครับ ยังมาเว้าสู่หมู่ฟังอันนี้ โอ้ย ทองแพง ข่อยมีอยู่ 10 บาทนี่ บาทหนึ่ง 80,000 เจ้าว่าข่อยแขนอยู่นี่จักบาท ห่วย 800,000 พุ้นละเนาะ 10 บาทอะ ถ้าบาทละ 80,000 กับ 800,000 เงิน 800,000 นี่แขนอยู่คอนี่ เอาไปบ่โดนครับ จักมาใส แขกบ่ได้รับเชิญ โจรดึงสร้อยพ่อตู้ 80 ปี ว้าย ลาวแขนพระ ลาวแขนพระ พระเป็นพระสมเด็จ ปรากฏว่า จับพระไว้ สร้อยขาด อีกส่วนหนึ่งไปกับโจร พระสมเด็จไปอยู่กับเจ้าของ ตกใจ มือกำพระเครื่องแน่นครับ เหตุการณ์นี้เกิดทางรังสิตปทุมธานี นั่น เห็นบ่ล่ะ ย้อนทองแพงครับ โจรหลาย ดึงเอาสร้อย สร้อยขาด พระเครื่องมาติดอยู่คามือครับ บ่ได้ไปกับโจร นี่คือคำว่าทองหนัก 10 บาท ราคาแพง คนมาดึง มาขอไปใช้ อันตรายคัก เพราะฉะนั้นเป็นอุทาหรณ์สอนใจ พี่น้องบ้านเฮาเจ้าข้อย ไปตลาดเช้า ตลาดแลง ตลาดสด ตลาดนัด หยังกะอย่า อย่าแขนเหลื่อมพาบๆ ไป คนเห็นย้านครับ อันตรายคัก บ่มีผู้ใดฮู้จักว่าไผเป็นโจร นาย ก นาย ข เป็นโจร บ่ฮู้จัก ย้านมาดึงขี่มอไซค์แล่นหนีต่อหน้าต่อตา ซั่นดอกหวา จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อ้าว อันนี้เป็นข่าวมาจั่งใดน้อบาดนี้น้อ ปลาไหลยักษ์ว่าซั่นว่า พี่น้อง ปลาไหลยักษ์ผู้ใดก็ซาลือครับ ปลาไหลยักษ์อายุ 800 ปี ปลาไหลใหญ่ ปลาไหลยักษ์อายุ 800 ปี ปลาไหลตัวนี้ โผล่กินลูกควายอีตู้ ชาวบ้านย้านปลาไหลยักษ์ บุกพิสูจน์ฮอดถ้ำ พานักข่าวไปเบิ่ง เชื่อเพราะว่าวาจาสิทธิ์ของพระร่วง เหตุการณ์นี้เกิดทางอำเภอคีรีมาศ จังหวัดสุโขทัย ปลาไหลยักษ์ ปลาไหลอายุ 800 ปี อาศัยอยู่ในถ้ำ ซาลือกัน นำไปเบิ่งยังบ่เห็นจักคนครับ จั่งใดก็อยู่ในน้ำอยู่ในถ้ำนี่ละว่าซั่นว่า ปลาไหลยักษ์ พี่น้องย้านขนาด โผล่กินลูกควาย ลูกควายตายครับ ผู้ใดมากิน ผีปอบมากินบ่ บ่ ปลาไหลยักษ์อายุ 800 ปี อาศัยอยู่ในถ้ำ กินลูกควาย ลงไปกินน้ำอยู่ในถ้ำ จนพี่น้องย้าน นี่กำลังซากัน กำลังลือกันครับ อยู่ทางจังหวัดสุโขทัย ต้องติดตามตอนต่อไปครับ ติดตามตอนต่อไป จะเห็นปลาไหลยักษ์บ่ อายุ 800 ปี มาเป็นตาย้านแท้เนาะ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อันนี้บ่แม่นอายุ 800 ปีครับ อายุ 22 ปี เกิดมาได้ 22 ปี เกิดวูบ ยืนอยู่ดีครับ อายุ 22 ปี วูบเบิดสติ อยู่หน้าห้องหมอ พอดีกำลังจะไปหาหมอครับ พ่อกับแม่ได้ยินว่าเมื่อยเมื่อย พ่อกับแม่กำลังพาไปหาหมอ ไปห้องพอดี ไปห้องฉุกเฉิน เกิดวูบอยู่หน้าห้องฉุกเฉิน ตายคอเลาะ หมอยังบ่ได้เบิ่งจ้อย เห็นบ่ครับ โรครุมเร้า จักโรคหยังเป็นโรคหยัง วูบ เบิดสติอยู่หน้าห้อง หน้าห้องหมอนั่นละ หมอแล่นออกมาเบิ่งตายแล้ว บ่ได้รักษาจ้อย 22 ปีครับ เป็นข่าว เอามาเว้าสู่กันฟัง นี่คือความตายแขวนคอทุกบาดย่าง เพราะฉะนั้นวันนี้ทำบุญหรือยัง วันนี้ทำดีหรือยัง ลูกหลานบ้านเฮาเจ้าข้อย พ่อกับแม่ส่งไปเรียนหนังสือ พ่อกับแม่ส่งไปเรียนหนังสือต่างอำเภอต่างจังหวัด บาดนี้หมู่ชวนกัน แม่ส่งไปให้ผู้นั้นก็ 2,000 ผู้นี้ก็ 10,000 ผู้นี้ก็ 5,000 ผู้นี้ก็ 3,000 ครับ แต่ละมื้อบ่เฮ็ดหยัง ออกกัน ออกเงินกัน ไปเช่าโรงแรมหรู มั่วสุมโรงแรมครับ ปาร์ตี้ยาเสพติด ปาร์ตี้ยาเสพติดครับ ห้องนี้มีหยังคนเด็กน้อยคือมาหลายแท้ เจ้าของโรงแรมสงสัย มาเกือบซุมื้อ เจ็ดคนแปดคน มีฮอดผู้หญิง มีฮอดผู้ชายครับ เช่าห้อง เอาแต่ห้องเก่านี่ละ บ่ได้เอาห้องอื่น มาซุมื้อพร้อม เช่าไว้เป็นเดือน ปรากฏว่าตำรวจ เจ้าของโรงแรมแจ้งตำรวจ ตำรวจมาเปิดเบิ่งหยัง กำลังมั่วสุมอยู่ ยึดยาอื้อ พ้อหนึ่งคนหนีหมายจับ ปาร์ตี้ยาเสพติดอยู่ในห้องโรงแรมเช่าครับ คักบ่พี่น้อง บ่หลีโตนพ่อหลีโตนแม่หยัง ย้อนติดหมู่ติดพวก คบโจรเป็นโจร คบบัณฑิตเป็นบัณฑิต คบขี้ยาเป็นขี้ยาครับ พ่อกับแม่ดูแลนี่เด้อ ลูกหลานกลับมาเยี่ยมยามบ้านน่ะ ผอมแห้งแรงน้อยบ่ ผิดสังเกตบ่ สังเกตพฤติกรรมนะครับ อย่าประมาทชีวิตและทรัพย์สิน ย้านเบิดอนาคต ย้านเสียอนาคต นี่คือข่าวคราวต่างๆ เอามาเว้าสู่กันฟัง โจรเมื่อกี้ปล้นทอง ดึงทองอยู่คอพ่อตู้ 80 ปี อันนี้ก็หาดึงทองบ่ได้ ไปหาดึงสายไฟ ลักตัดสายไฟ สายไฟแรงสูงแรงต่ำ สายไฟกองเอาเยาะแยะอยู่ข้างโรงหลอกโรงแรม อยู่ข้างสำนักงานหม่องใดลักเอาเบิด เพื่อจะไปขาย หาซื้อยามาเสพ นี่โจรแสบครับ ขบวนการนี้บ่มีย้าน ย้านบาป ย้านถูกจับหยัง เพราะว่าขาดเงิน ขาดรายได้ ลักทุกอย่างที่ขวางหน้า เหตุการณ์นี้ก็เกิดทางต่างจังหวัด อย่ามาเกิดทางบ้านเฮาก็แล้วกันครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ พาพี่น้องไป ต่างประเทศจักหน่อย นี่คือคนรวยแต่งงานเด้นี่ คนรวยแต่งงานทางเวียดนามครับ คนรวยแต่งงานทางเวียดนามพี่น้อง บ่าวสาวคู่นี้จัดงานแต่งงานสุดหรู นี่คือคนรวยเพิ่นแต่งกัน ดอกไม้มอบให้กันก็ยังเป็นทองคำครับ หนักเป็นร้อยๆ บาท ดอกไม้ ช่อดอกไม้ เจ้าบ่าวมอบให้เจ้าสาวก็ยังเป็นดอกไม้ทองคำ ป๊าดโธ่ ถือว่าถูกยกเป็นงานแต่งประจำจังหวัดที่ใหญ่ที่สุด หรูหราอลังการที่สุด ชุดเจ้าสาวใส่ก็เป็น โอ้โหครับ บ่แม่นธรรมดา เหตุการณ์นี้เกิดทางจัดงานดองงานแต่งทางประเทศเวียดนามครับ ดอกไม้ทอง ดอกไม้ทองคำ ชุดเจ้าสาวใส่ก็หรูหราอลังการอีกต่างหาก ตกแต่งสถานที่และสินสอดยังจัดหนักจัดเต็มหลายร้อยล้านบาท ถ้าคิดเป็นเงินไทยครับ นี่คือเศรษฐีแต่งกัน เพิ่นว่า ยาจกแต่งกันอีกรูปแบบหนึ่งครับ จากเหตุการณ์นั้นมาทางเหตุการณ์เว้าเรื่องทองคำ มื้อนี้ทองนี่ โอ้โห มื้อวานขึ้นไป 3,800 บาท ขึ้นอย่างหนักครับ 3,800 เม็ดโต 3,800 ราคาทองคำอยู่ร้าน 82,300 ทองอยู่ในคอผู้ใหญ่บ้าน 1 บาท ขายได้ประมาณ 79,771 บาท 92 สตางค์ มื้อนี้จะเพิ่มจะลดต้องติดตามตอนต่อไป ราคาทองครับ ราคาหมากปาล์มสูงนำพร้อม หมากปาล์มขยับขึ้นไปมื้อวาน 6 บาทถึง 7 บาท 65 สตางค์ ดีใจกับคนมีสวนปาล์มสวนใหญ่ 6 บาทถึง 7 บาท 65 สตางค์ ราคากลางครับ แต่ว่าราคายางพาราพี่น้องเอ้ย บวกอยู่ แต่ว่าบวกเทื่อละ 10 ตังค์ 30 ตังค์ 7 สตางค์ นี่คือราคากลางยางพารามื้อวานนี้ บวกซุมื้อ แต่ว่าบวกมื้อละ 5 ตังค์ 10 ตังค์ 1 สตางค์ 2 สตางค์ 30 ตังค์ เอา แต่ว่าก็ยังบวก สถานการณ์ดีครับ ราคายางพารา ราคาหมากปาล์ม ราคาทอง ไปนำกันบ่ หรือว่าแตกต่างกัน พี่น้องลองพิจารณาเบิ่ง พยากรณ์อากาศภาคอีสาน บ้านเฮาอากาศเย็นถึงหนาว กับมีหมอกบางในตอนเช้า อุณหภูมิจะเริ่มสูงขึ้นอีกหน้อยหนึ่ง ต่ำสุดมื้อนี้ 13 ถึง 19 อุณหภูมิสูงสุด 31 ถึง 33 องศาครับ เดินทางไปไสมาไสช่วงบ่าย เตรียมน้ำใส่รถไปพร้อม เตรียมน้ำขวดน้อยไปนำ อย่าชะล่าใจ อย่าประมาทก็แล้วกัน สำหรับราคาทองพี่น้องฮู้จัก ราคาทองฮู้จัก ราคาข้าวเปลือก ท่านรองสัง อยากฮู้จักราคาข้าวเปลือกหลายปานใด มื้อวาน 29 มกรา ราคาข้าวหอมมะลิ คุณภาพดี อยู่ในเกณฑ์สูงช่วงประมาณ 15,300 ถึง 17,500 บาทต่อตัน นี่คือราคาข้าวหอมมะลิ ในขณะที่ข้าวเปลือกเหนียวครับ ข้าวเปลือกเหนียว เม็ดยาวอยู่ที่ 11,500 ถึง 12,000 บาทต่อตัน นี่คือราคาข้าวเปลือกเหนียวกับราคาข้าวหอมมะลิข้าวเจ้า มื้อวานนี้ราคากลาง เอามาเว้าสู่พี่น้องฟัง ก่อนจากกันของดีมีหน่อยครับ เฮ็ดเวียกเฮ็ดการเฮ็ดงานเมื่อยพี่น้อง อากาศร้อนช่วงบ่าย อากาศร้อนคัก แก้เมื่อยจักหน่อย บำรุงกำลังจักหน่อย บำรุงธาตุจักหน่อย แก้เมื่อยแก้อ่อนเพลีย เฮ็ดเวียกเฮ็ดการเฮ็ดงานเบิดมื้อเบิดเว็นเบิดคืน อย่าลืมเด้อ น้ำบักตูม น้ำบักพร้าว น้ำบักตูมกะยอดแก้เมื่อยธรรมชาติ น้ำบักพร้าวแก้เมื่อยธรรมชาติ หาน้ำบักพร้าวอ่อนบ่ได้ ไปหาท่านรองสังโลด เจ้าของสวนบักพร้าวสวนใหญ่ ทางตำบลพันพร้าว ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น 8 กุมภา เข้าคูหาไปเลือกตั้ง สส นำกัน พี่น้องเข้าคูหาจะได้บัตรสามใบ เปิดหีบตั้งแต่ 8 โมงเช้าฮอด 5 โมงแลง ด้วยความปรารถนาดีจาก กกต. จังหวัดหนองคาย สวัสดีครับ เหลือวัดนี้ฟังเพิ่นญาติพี่น้องพ่อและแม่เด้อ ไผก็ได้แล้ว ทั้งหญิงชายมาฟังลำสิฮำเพิงเด้อตอนนี้ เป็นคติเตือนใจให้ศรัทธาไทยพี่น้องต่อเด้อพ่อเด้อ พ่อแม่เฒ่าแก่แล้วสิค้างบำสิจำ นี่ละหนอเพิ่นว่าเกิดเป็นคนเอาควรสร้างสัง